మేడం, ఒక్కట బుద్ధి పెట్టుకోండి అమ్మా. నా జీవితంలో ఇప్పటి వరకు నేను ఎవరికి తీల్చిన అన్యాయం చేయలేదమ్మా. పైగా నువ్వు అంటే నాకు నా సొంత చెల్లెమ్మవమ్మ నువ్వు. అమ్మ ఒక్కడ గుర్తు పెట్టుకో. నేను బోర్డు ఎందుకు పెట్టాను అంటే, ఇందాక అడిగాడు మన అబ్బాయి పేరేంది మనోడు సునీల్, నైట్ పూట ఆడు ఈడు వచ్చి అది అది పిచ్చి పిచ్చిగా చేస్తుంటే ఊరికే నైట్ తగిలిచ్చాను అమ్మ. ఒక్కటి గుర్తు పెట్టుకోమ్మా, నా ప్రాణం పోయినా నేను తప్పు చేయను. ఈ ఇల్లు నీది, నీ ఇంట్లో నేను కిరాయికి ఉంటున్నా, అది గుర్తుపెట్టుకోమ్మా. ఇది రికార్డుకి ఎప్పుడు పెట్టుకో. ఈ ఇల్లు నీ ఇల్లమ్మా, నీ ఇంట్లో నేను రెంట్కుంటున్నా తల్లి, అది గుర్తుపెట్టుకోమ్మా. ప్రాణం నీకు అప్పుడు ఆపద వచ్చి ఏ పని ఉన్నా అన్న నాకు ఈ పని చేయని చెప్పమ్మా. ఈ ఇండియాలో నా చేతనైన ప్రతి పని నీకు చేసి ఎట్లా నిలబెట్టకుంటే నన్ను అడగమ్మా. నువ్వు నన్ను నమ్మమ్మ ఎప్పుడైనా గుర్తుపెట్టుకో. నీ రూపాయి నాకు వద్దమ్మా. నువ్వు ఆడదాని పైసలు నేను తీసుకుంటే నేను నాశనం అయిపోతా. ఒకటి గుర్తుపెట్టుకో, నేను ప్రతి నెల నీకు రెంట్ ఇస్తా తల్లి. నేను అంతే, నువ్వు అంటే నాకు చాలా ఇష్టం, గర్వం, ప్రేమ, అభిమానం. బై గాడ్, నా పిల్లల సాక్షి చెప్తున్నాను, నువ్వు అంటే నాకు గౌరవం, ప్రేమ, అభిమానం. మేడం, ఒక్కటి గుర్తు పెట్టుకోండి అమ్మా. నా జీవితంలో ఇప్పటి వరకు నేను ఎవరికి తీల్చిన అన్యాయం చేయలేదమ్మా. పైగా నువ్వు అంటే నాకు నా సొంత చెల్లెమ్మవమ్మ నువ్వు. అమ్మ ఒక్కటి గుర్తుపెట్టుకో. నేను బోర్డు ఎందుకు పెట్టాను అంటే, ఇందాక అడిగాడు మన అబ్బాయి పేరేంది మనోడు సునీల్, నైట్ పూట ఆడు ఈడు వచ్చి అది అది పిచ్చి పిచ్చిగా చేస్తుంటే ఊరికే నైట్ తగిలిచ్చాను అమ్మ. ఒక్కటి గుర్తుపెట్టుకోమ్మా, నా ప్రాణం పోయినా నేను తప్పు చేయను. ఈ ఇల్లు నీది, నీ ఇంట్లో నేను కిరాయికి ఉంటున్నా, అది గుర్తుపెట్టుకోమ్మా. ఇది రికార్డుకి ఎప్పుడు పెట్టుకో. ఈ ఇల్లు నీ ఇల్లమ్మా, నీ ఇంట్లో నేను రెంట్కుంటున్నా తల్లి, అది గుర్తుపెట్టుకోమ్మా. ప్రాణం నీకు అప్పుడు ఆపద వచ్చి ఏ పని ఉన్నా అన్నా నాకు ఈ పని చేయని చెప్పమ్మా. ఈ ఇండియాలో నా చేతనైన ప్రతి పని నీకు చేసి ఎట్లా నిలబెట్టకుంటే నన్ను అడగమ్మా. నువ్వు నన్ను నమ్మమ్మ ఎప్పుడైనా గుర్తుపెట్టుకో. నీ రూపాయి నాకు వద్దమ్మా. నువ్వు ఆడదాని పైసలు నేను తీసుకుంటే నేను నాశనం అయిపోతా. ఒకటి గుర్తుపెట్టుకో, నేను ప్రతి నెల నీకు రెంట్ ఇస్తా తల్లి. నేను అంతే, నువ్వు అంటే నాకు చాలా ఇష్టం, గర్వం, ప్రేమ, అభిమానం. బై గాడ్, నా పిల్లల సాక్షి చెప్తున్నాను, నువ్వు అంటే నాకు గౌరవం, ప్రేమ, అభిమానం.